지금 내 고프로 10으로 찍고 있는 영상은 일단 원본 영상이 5.3K라고 해가지고 UHD도 아니고 4K도 아니고 뭔가 이상한 해상도로 돼 있더라고요. 근데 배율은 16:9로 맞아. 그래서 지금 유튜브 영상 여기 설정 아이콘 들어가 보면 무슨 이상한 해상도 하나가 있을 거예요. 그게 원본이고 4K 하나 있을 거고 2K 하나 있을 거고 1080p 하나 있을 거고 그렇게 돼 있을 텐데, 해상도 이상한 비표준 해상도예요 이게. 그래서 지금 케이든 라이브에다가 어제 이 영상들을 다 불러와 보니까 프로파일이 없다고 막 되게 버벅이었던데, 막 다운되고. 어쨌든 어떻게해서 이렇게 저렇게 해서 고쳤어요. 그거를 4K에서 5.3K로 넘어가니까 해상도 픽셀 개수는 거의 2배 이상이 차이가 나더라고요. 뭐 아시는 분은 아시겠지만 이것도 일종의 인버스 스퀘어라죠. 어쨌든 이게 왜 이렇게 돼 있나 해서 찾아보니까 이 고프로에 사용되는 광학 센서가 원본은 4:3 비율로 해가지고 거의 5K 5.3K로 돼 있는데, 그거를 고프로 설정에 따라서 잘라요. 4:3 비율을 16:9라든가 그런 식으로 자른 다음에 그거를 인코더에다 넣는 건데, 넣는 식으로 돼 있는데, 어쨌든 광학 센서는 뭐 이상한 4K도 아니고 8K도 아니고 5.3K로 돼 있어요. 그래서 그렇대요. 그걸 최대한 활용해서 품질 좋은 영상 만들려고 그렇게 만들었나 싶어요. 광학 센서는 아직 QHD까지 지원을 안 해가지고 대충 그렇게라도 쓰라고. 확실히 픽셀 수를 많이 캡처해 놓고 그거를 스케일링 하면 품질이 더 좋아지겠죠. 4K보다는 4K로 자르는 것보다는. 왜냐면 하드웨어 인코더보다 소프트웨어 인코더가 더 품질이 좋으니까, 기술적인 한계상. 이거 다른 분들이 보면은 뭔 얘기 하나 할 거야. 뭐 내가 그렇게 먹고 살았어요. 20대 초반에는 그런 일 하면서.